สดับรับฟังพระธรรมเทศนาด้วยใจเคารพในธรรมเป็นอันดีทุกคนทุกท่านเทอญ นิมนต์ เจริญพรพี่น้อง เอาคือเสียงแหบแต่ก็มีเฮ็ดใหม่ไหม หนึ่งสอง หนึ่งสอง ดี ดี เอา หนึ่งสอง เอา ค่อยเฮ็ดเอา บ่ทันหายหรอก บ่ทันหาย หนึ่งสอง มองไม่ หูไม่ เด้อ เฮ็ด บ่เสียงเสียงบ่แหบจังซี่ นั่นเห็นบ่ มันถืกหูอยู่หั่น โล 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 หนึ่งสอง อย่าให้มันวีดนำกลนะ เจริญพรพี่น้อง ผู้ค่อยนั่งฟังสดับจับนิทานให้มันคัก จังสิเห็นคุณค่า พวกลูกหลานเสียงธรรมโกสัมพี นำลีลาวดีดอกมาตาน เป็นผลงานแต่ครั้งก่อน หลวงพ่อทองเพชรพ่อกวี ประพันธ์กลอนภาคพื้นสมองลื่นดังหมากตูม มื้อนี้มาแบบลูกตุ้มตาสังกิโลกรัม นำเอากลอนมันๆ มาว่ากันอย่างเต็มที่ ลีลาวดีสิไขซ้ำ เสียงธรรมโกสัมพี มอบสู่อ้อมใจป้าแม่ย่ายาย บัดนี้ยับโยกย้ายเข้าสู่นิทานหลัก สิปักหลักจัณฑาลเขตคามีบ้าน พันธุมาจัณฑาล ลาวสิเป็นคนเว้า อาตมาสิจ๋าเป่าปากให้โยมท่านได้รับฟัง บัดนี้อาตมาภาพจะได้ดำเนินหน้าที่ของพ่อพันธุมะ ณ หมู่บ้านแห่งหนึ่ง เป็นหมู่บ้านประจันตคาม แขวงเมืองกรุงสาวัตถี พันธุมะมีภรรยาชื่อว่าสุชานี มีอาชีพตัดฟืนขายส่งแก่ท่านเศรษฐีสุมังคละเป็นประจำ สองตายายมีบุตรชายชื่อเรวตะ มีมานะอดทนยิ่งไม่หยิ่งยโส เสียงบ่คันขึ้นนี่ล่ะ ทุกๆ วันเรวตะไปเลี้ยงโค ใหญ่เติบโตวัย 15 เต็มพอดี ท่านเศรษฐีอยากจะได้คนรับใช้ ถ้าหากได้เรวตะดีนักหนา ท่านจะเพิ่มค่าจ้างเต็มอัตรา เป็นบุญญาได้พึ่งบุตรจุดจากจน พันธุมะบิดาจึงร้องเรียกให้ไปอยู่กับเศรษฐี เรวตะลูกพ่อเอ๋ย มานี้ที มานี้ที อย่ารีรอ ก็มีกาละครั้งนั้น เรวตะเอ้ย แม่นอยู่ไสน้อหล่า มานี้จักคราวแน่ พ่อมีเรื่องสิปากเว้า บุตรตาเจ้าแม่นอยู่ไส ฟังบิดานั้นร้องเรียก นึกสำเหนียกในจิตใจให้กังขา คงมีเรื่องพ่อจึงเรียกซึ่งบุตรา จึงเข้ามาสู่ที่ใกล้แล้วไล่เรียงว่า ตาตาข้าแต่พ่อผู้บุญกล้า เรียกลูกมามีการกิจชนิดไหน พ่อซื้อของมาฝากลูกหรืออย่างไร เชิญเล่าไปให้ลูกฟังเถิดบิดา ข้าแต่พ่อแจ่มเจ้าแม่นมีเรื่องอันใดน้อ จั่งได้ทันบุตราด่วนมาไวฮอน ขอให้บิดรเจ้าไขคำแจ้งข่าวแจ้งเหตุข้อ พ่อให้รู้เรื่องราว เอิ้นเรวตามามีเรื่องใดน้อคุณพ่อครับ คือจั่งซี้ดอกเรวตาเอ้ย เดี๋ยวนี้นั้นท่านเศรษฐีผู้เคยซื้อฟืนประจำกับพ่อ เพิ่นติดต่ออยากได้เจ้าออกไปไว้โสยแฮง ส่วนค่าแรงเพิ่นจะให้อย่างเต็มใจลูกของพ่อ เจ้าสิไปได้บ่ อดเฮาเว้าย่อๆ ขอให้พ่อฟังเบิ่งดู ท่านเศรษฐีเพิ่นอยากได้คนไปรับใช้ซั้นดอก เพิ่นเลยมาติดต่อว่าอยากได้เจ้าผู้เป็นคนขยันหมั่นเพียร บัดนี้พ่อก็เลยว่าอยากบอกลูกไปทำงานกับท่านเศรษฐีในเมือง สิว่าจั่งใด โอ้ อยากให้เรวตาไปเป็นคนงานรับจ้างอยู่บ้านเศรษฐีสุมังคละ แม่น เอ้ย ไปเป็นลูกจ้างเพิ่นนี่มันหนักอกหนักใจ เพราะมันเป็นลูกจ้าง เพราะมันสร้างรากโพน ได้บัดเรวตามาบ่อยากไปเนาะ ให้เรวตาชั่งใจเบิ่งจักหน่อยก่อนเด้อคุณพ่อครับ เอา คิดเบิ่งให้มันดี สิว่าจั่งใดก็เว้าสู่พ่อฟังดู คิดเบิ่งคักๆ บัดนี้เรวตาน้อย ก่อยพาทีแถลงข่าว กิจกสันโอเอา ถึงความจนเขาบีบคั้น สดตันเตือนระวังความ โอ้ย น้อพ่อ สาตินอนินเจ บอกคือพ่อยันส่งค่าแนวไก่ป่าแล่นเข้าบ้าน บ่มีมื้อว่าสิขัล อันแนววังน้ำจันทน์บ่สมหมู่กุนจันรู้ โสเสียวไพศาลนั้นลองรู้ ก็คงแย่ เฮามันแพ้ผือหม้อดำมาโกฝ่ายเส้นใหญ่ ห่มเข้าเมืองเสียวิไล ย้านคนหัวเยาะเย้ยกันยามหน้าด่าประจาน อีพ่อเอ้ย เฮามันซุมจัณฑาลไพบ้านอยู่ตามป่ากันริมดง สิไปลงสังฆกรรมร่วมบวกพราหมณ์จั่งใดได้ เพิ่นเป็นไหมเฮาเป็นฝ้าย ต่ำเป็นปืนเสียหลายบ่เป็นก้าวดอก พอไง ไหมก็อยู่แต่ส่วนไหม ฝ้ายก็อยู่แต่ส่วนฝ้าย อย่าไปเกี่ยวนั่นเกี่ยวไหม ไหมให้อยู่แต่ส่วนไหม อย่าไปร่วมกับซุมหินดอกพ่อเอ้ย มันสิเกินคือดินดอก ห่างกันกับเทิงฟ้า แขนขามีให้สู้ หูมีฟัง ตามีเบิ่ง เห็นเพิ่นเซิงอย่าอยากเซิง เดี๋ยวสิย้อนบ่ถืกกอง ลูกบ่เคยไกลข้าง สองพระภูมิถนอมเลี้ยงดอกขอเถื่อ ขอกินพริกกินเกลือ อยู่กับพ่อแม่เจ้า อย่ามาเว้าว่าให้ไปดอกพ่อเอ้ย โอ้ยเนาะ พ่อลูกมันเซื่อสัตย์ ให้บ่ยอมไปเป็นพร้าว ขอนอนหนาวไปตามวาง เมื่อชีวิตอับปาง คันขาดพ่อแม่สน แม่นทนได้กำบ่ดี คนในเมืองสาวัตถีนี้ ผู้เขามีเงินล้าน ดูถูกเขาซุมจัณฑาลกายหน้าบ้านเขากันดา ขอบพระคุณพ่อบิดาที่หวังดีต่อลูกครั้งนี้ เรวัตตาไปบ่อนใดมันอัดอาหาร อังมโนนันดอกนา อีพร้อม พ่อเอ้ย เฮามันซุมจัณฑาลไพบ้านอยู่ตามป่าริมดง สิไปลงสังฆกรรมร่วมบวกพราหมณ์จั่งใดได้ เพิ่นเป็นไหม เฮาเป็นฝ้าย ต่ำเป็นปืนแพร่ายบ่เป็นก้าว พ่อไง ไหมก็อยู่แต่ส่วนไหม ฝ้ายก็อยู่แต่ส่วนฝ้าย อย่าไปเกี่ยวเกี่ยวไหม เรวัตตาบ่อยากไปดอกคุณพ่อครับ บัดนี้ พันธุมัตเฒ่าจัดโอเรวัตตาทำใจพอใจพัก ต่อลูกชายขยายเว้า ว่าเรวัตตาเอ้ย ทุกข์บ่มีเสื้อผ้า ฟ้าเฮือนดีกว่าลีอยู่ก็จริงแล้ว ทุกข์บ่มีข้าวอยู่ท้อง มานอนดีอยู่บ่เป็น กะลิ้นตินไตไม้กะหอกไตละนำก่อน มันกะเป็นคือคนเที่ยวแสวงหากินกะใส่พุงเต็มท้อง กะดำตกถึงมองในเมืองหลวง เพศบ่องค์บ่ปากไปอยากเป็นห่วง ห่วงกะคงสิบ่เย้ยโดนหน้าดอกเบิ่งกา ดินฟ้าตาปะคนคานยา บ่เอาการเอาเงิน เขาแต่ว่าว่ากินนอคอยตากินน้องสร้าง ขอปัดห่างดอกแกง เพิ่นว่าชีวิตนี้มีลมอยู่คันใจ อีกสักวันก็มีหวังกันบ่ตายดอกไม้ตินนะ หากบ่มีดินจ้างกะบ่มีฟ้า บ่มีซุมขอนในสิได้ดอกยังนอ ขอลมปาก ที่สอพอเม้นสิคุยอยู่อย่างมือ บ่คือเว้ากันเสือตอง คันมีหลงต้องมีไม้ คันมีไข่ต้องมีขาด เป็นนักปราชญ์ชั้นกูรูดอกคนโง่แก่จังนะ โอ้ย คนกูดี คนกูร้ายตายคือกัน ลูกอย่าบ่น เมื่อเราเกิดมาจน เราจงได้ปลาบปลื้ม เพราะกรรมสร้างดอกแต่งเอา ท้องสิดีกับบ่เบา สร้างเก่าลากะลงลอม ถึงสิเป็นท้องปลอมกะย่อมดีกว่าเบียดหา ชีวิตจนคนรับจ้าง หาสตางค์ได้หยาดเหงื่อกะยังดีกว่าเสือ ที่ถูกขังอยู่ถ้ำบ่เจอเนื้อดอกอ้อนไข่ ไม่กับ โอ้ย ที่แสนยง อยู่ในบุงกะเกิดค่า ไม่บ่มีราคา ใส่สิเก่งผ้าอีโป ทุนล้นบัดเมื่อหนาวลูกคำ เอ้ย อันข้าวเหนียวกับข้าวเจ้า ผู้ใดว่าเป็นดินทราย หิวกายยามใด ได้เพิ่งคิงกินแกม บ่ามาแก่กลับมาห่วย มัดนี้คุณคนละทา พุงผู้เขียวนอกนา มนมาที่เลี้ยงไว้กะบังพาดอกเฮาพร โคตรแม่เลี้ยงลูกเต้ากะวังเครื่องละกิน คักปั้นแต่ง เพ่งตันตา ได้ฝากพี่ตาไว้ไข่ ตัดสินใจสนอลา ลีวัตะอย่าหัวซ้อน แน่เสียใจย้อนตระกูลตำนา ท่านสิตีขึ้นคิดนำ ได้มีคุณตั้งต่อตื้อ สิยอมซื้อดอกสร้อย ลูกที่ลืมพ่อแม่เว้าบ่หลัน เก้าเตือนตีกว่าแต่เฮาคำดี แม่นอยู่ใสบ่ตกด้อย คอยครอบครัว ซอยครอบครัวมั่งดูลา อนาคตวาสนามันบ่แน่ดอกเพียง ลูกไปอยู่กัดในเมือง อาจสิดีบอกรอดแน่ เรวตะ โอ้ย ลูกแก้ว หันไปแล้วอยู่บ่ได้จะงอพอง แม่นไว้ เด้อนาง จั่งซั้นล่ะเรวตาเอ้ย พ่อเว้ามาจั่งซี้ ให้คิดเบิ่งให้มันดี ทุกข์บ่มีเสื้อผ้า ปาเฮือนดี พอเลยอยู่ก็จริงละ กันทุกข์ก็บ่มีข้าวอยู่ท้อง นอนหลีอยู่บ่เป็นดี จั่งใดก็สิเรวตะไปเป็นคนใช้ จั่งซั้นก็ลองเบิ่งตะลูกเอ้ย ไปแล้วอยู่บ่ได้จะงอโค้งตาวขึ้นก็ได้ ก็สิไปอีหลีก็ให้ไปสั่งหมู่สั่งพวกก่อนเด้อพ่อเด้อ เอาไปสั่งเบิ่ง คิดเบิ่ง ไปสั่งหมู่พวกเสี่ยวเลี้ยงควายนำกันทั้งบ้านหนองกุงสวรรค์ก่อน พ่อก็มีแต่เจ้าผู้เดียว พ่ออาศัยไปเพิ่งลูก เอ้ย เดี๋ยวเขาได้ส่งค่ารถค่าเกียนตัวละพ่อ นั่นแล้ว นั่นแล้ว มาได้ไม่ใช่วาดมาส่งค่าเกียน เขาจะเขาสิขี่เกียนไปทำงาน บัดนี้ อีพ่อเอ้ย คำโบราณเพิ่นว่าไว้ เอาหินแห่มาคั้นส้ม หาวลมมันมาฮ้อแดดเฮ็ดตอกเกี่ยว ยังสิมันดอกกว่าไหว ตัวกระเทือนว่าได้แทนคุณเฒ่า สิแกงหอยให้มันเปื่อยก่อนเด้อ คันแกงปูให้เปื่อยขา แกงปลาให้เปื่อยก้าง นั่นแกงซ้างให้เปื่อยงาม เรวตามองเบิ่งหน้าพ่อกับแม่สดเหงาหงอย ซอยครอบครัวเบิ่งกันนะ เวลาครับนับพนาคุณล้น โอ้ ชีวิตของคนจนสิมัวนอนขาขึ้นห้าง บ่หาทางนอกแก้ซอง มันก็บ่ถูกต้อง คนสิส่องนั้นใสใหญ่ ห่วมเตือนว่าต้นไม้แนวกอไผ่มันเป็นขี้ ก็บ่มีดีหยัง จงคอยตองนั้นตวงชั่ง ยามพ่อแม่หวังดี เพิ่นก็มีหวังได้ ตกลงใจสิไกลห่าง จากหมู่บ้านจันทานไปเผชิญต่อสู้ให้มันรู้เจ้าสัวดี ลาจากบ่วงกีบกี้ไปสวดบ่วงกระจองคำ ลาจากคนกะดำไปร่วมคนกะยังโกหก ไล่ผ้าลายผืนนี้บ่ไปหาร่วมกำมะหยี่ แม่นว่าชีวิตนี้ยังบ่ทันได้ดี บ่ยอมหันไว้หน้าคืนของไอ้หมู่หยัน แห่งจิตไปบัดแห่งอันตันปองมโนทุกข์ หัวใจพอปันหินมาทับคอเจ้าเต็งไว้ จึงจำใจจำห่างเตรียมเดินทางไปภาคถิ่น ได้ยินฟ้าแผดฮ้องขะนองเตืองห่วงนภา โอ้ย คุณของแม่ดุจดังฟ้า คุณของพ่อก็คือดิน น้ำตารินไหลนองกันแต่งของสิเดินเคลื่อน พ่อพาย่างกันลงเฮือนขึ้นไปนั่งเทิงเกียนห้าง การเดินทางนับแต่มื้อสิไกลห่าง เอิ้นสั่งซุมขอกข้างดอกเฮือนใกล้เปิ้นกล่าวถาม คิดเห็นดี คิดเห็นยามไปเลี้ยงฝูงงัวควายอยู่ตามทุ่งเด้อหนอ ลูกบ้านป่าขาดง ฟังเสียงลมพัดกิ่งไม้ต่าง เสียงไข้นั้นคุยซ้อ โอ้ว่าห่วงเด้อหนอ พระคุณพ่อบัดไกลตา พระคุณแม่บัดไกลตา จึงเอิ้นสั่งอำลากะลุงป้าจันทาน ขอให้สุขสำราญอีกไม่นานจะมาเยือน คนแต่งกลอนนี่มันอ่อนช้อนแท้ยาย ไกลจากเฮือนหลังน้อย ขึ้นนั่งเกียนต้อยลอย ผู้บ่าวน้อยน้ำตาหลั่ง ผู้สาวเอ้ย โพดว่าอกหวัง โพดว่าอกอังเอา มันแสนเศร้า เก่ามัน จากนั้นเรวตะก็ถูกบิดานำเข้าสู่กรุงสาวัตถี ก็มีนากาละครั้งนั้น หลังจากพ่อขวัญต้นมะ มันก็เป็นเสียงแตกๆ ลำโพงบ่ดีทีละ หลังจากปันตุมะได้นำเอาเรวตะออกจากบ้านเข้าสู่กรุงสาวัตถี ปากกับท่าน ท่านก็รับแต่โดยดี ฟืนก็มี ท่านก็ซื้อถือกันเอง ก่อนจะกลับสู่ดินถิ่นกำเนิด จึงได้เปิดคำโบราณอ่านเตือนสอน บอกเรวตะให้รู้หมดทุกๆ ตอน มีสุนทรว่าดังนี้ จงฟังเอานะ พันตัวมาทอระเกินสังเรวตะ ลาคำโอ้ย ควรสิไหลปาข้างโลกให้ขึ้นบ้านเหนือ เจ้าผู้สมพรกล้ามาทำงานอยู่บ้านขึ้นจะได้เฮ็ดเกิดยามเจ้าให้ขึ้นใส่อันใดนั้นหลายมันเขียน ยามเจ้ากินบนบ้าน อย่าเหี่ยวลอดหลังคาเฮือน เขียนโดยมือของตน อย่าเศร้าติดลบอ่านกระบวนในจบบั้น อย่าเป็นคนเขียนสั้น มือยี่คิดให้ที่ซื้อ ว่าคุณความดี บ่แม่นของสิซื้อได้ ถือไว้กะบ่ซื้อนะ ความเจเลกะคนไห้ ความจังไรกะคนเนา หูอย่าหนักปากอย่าเบา ละเว้าไก่มันจดไผ่มีอ้อยตื่นตาน งานคือเงิน เงินคืองาน อย่าเกียจคร้าน เพิ่นสิว่าสันหลังยาว ลุกฮู้จักยามลุก นอนฮู้จักยามนอน ตื่น แต่มันบ่ทันแจ้ง เพิ่นเป็นไรตอบเป็นแรง อย่าปิดเกี่ยวเกินหน้าที่ จงสำนึกทุกๆ ตัววินาที ว่าเขาเป็นลูกจ้างอาศัยเขาดอกเกินกิน ดิ้นรู้จักบ่อนดิ้น อย่าดิ้นดันดันตาย กล้าทำโอ้ย คนทั้งหลายอยู่ในเฮือนท่านเศรษฐีทั้งขาย ถือเป็นนายสมณา บุตรธิดาภรรยาเศรษฐีท่านก็แล้ว อย่าใส่สมบัติจัญญา อีกว่าใจมวลแห่งอย่าเข่งกล้าแผดเสียง คนในเมืองมันไหลหลี อย่าเสียกฎปกคนชั่วเข้าพามวล เจ้าอย่าหัวเข้าพาเบี้ยเจ้าอยากให้เลวตา โอ้ย สิไปใส่ใส่ บอกเจ้านายให้ทราบรู้ปอลาเล หลวงคำ เดิมนา ค่อยเฮ็ดไปล่ะ เมื่อพันธุมะได้ลาสั่งสอนลูกชายแล้ว ก็นางเกวียนวิถี คืนสู่บ้านจันทานแต่โดยดี ลาเศรษฐีพ้นจากเมืองก็มีกาละครั้งนั้น เป็นจังใดล่ะพี่น้อง คณะนักเทศน์เสียงทอง ดีสมคำคนได้ย่อง ดีสมคำคนได้ซาแน่บ่เด้ เทศนามื้อนี้แม่นดีให้คอยฟังคุณโยมเอ้ย เพิ่นยังว่าสี่เท้าย่อมพลาดพลั้งปราดกระดังคือเดียว ทางเคยเที่ยวลืมหลงผ่านดงที่ต่ำไม้ มาบัดนี้เจ้าหัวหลานกะสิขอขันใส่เป็นแสงไฟกระบองเติม ย้านโยมลืมสั้นดอกว่าหลานหล่าจังสิสอน ต่อแต่นี้กะสิได้กล่าวย้อนนางนาฏลาวดี ลาวดีลาวสิมีคำจ๋าว่าไปจังใดนั้น พระอาจารย์แก่นเพชรสิได้ไขสอนบทคำกลอนออกเอ่ย เผยว่าจีเบิ่งกันหน้าโยมคอยถ่ารับฟัง เว้าเบิ่งกันหน้าหลวงพี่แซม ณ บัดนี้จะกล่าวถึงหน้าที่ของลาวดี สาลาวดี ฝ่ายว่าลาวดี ลูกเศรษฐีสุมังคละ นับตั้งแต่เรวตะมาอยู่บ้านไม่นานนัก เธอคิดรักเรวตะอย่างล้นเหลือ สงสารเธอทำแต่งงานคงจะเพีย หาทางเกื้อให้เธอสุขคงจะดี ในตอนนี้พ่อเศรษฐีหนีไปค้าอยู่ต่างเขต ฉันสังเกตแม่และพี่ของดิฉัน พากันด่าเรวตะทุกวี่วัน ด่าไอ้นั่นทั้งไอ้โง่คนเด่นคน ในตอนนี้สมมุติว่าเรวตะเอาชนะใจลาวดีอย่างสุขุม เธอไปพักที่กระท่อมอันสุมทุม กลางคืนกุ้มหนีไปคุย ทั้งฝากของฝากผ้าสารพัด กลางคืนนัดกับเธอที่เขตสวน กรรณิกาแม่และพี่ทราบกระบวน บ้างตีตวนจับเฆี่ยนตีก็มี ณ กาละครั้งนั้น ยิ่งนั้นวันนั้นเดือนเปลี่ยนไม่กลับ อันความลับนับแต่วันถูกเปิดเผย โอ้ ความรักหนักเพียงไหน ใครที่เคยอกข้าเอ๋ย ยิ่งนานวันยิ่งอันทรวง ลาวดีถูกแม่ตีพี่สาวด่าว่าเธอมามีสัมพันธ์จันทานเขา ในคืนนี้เธอก็มาพบกับตัวเรา ดูเธอเศร้าคงมีเรื่องขุ่นเคืองใจ ลาวดีเอ้ย แม่นจะลงมาหยังล่ะ ลาวดีให้บอกพี่ มาเล่นนำเรวตะ มาเล่นนำคนใช้ กลางค่ำกลางคืนจังซี้ แม่นมีเรื่องหยังน้อ ลาวดี อ้าว ก็บ่เรื่องอื่นเรื่องไกลดอกอ้ายเรวตะเอ้ย ว่าสิมาถาม เรื่องการเรื่องงานสุขภาพเป็นจังใด แม่นอยู่สุขีหมั้นบ่ มาอยู่นำลาวดีนั่นอ้ายเรวตะเอ้ย สบายดีอยู่ดอกคุณนาย เจ้านายเอ้ย ขอบคุณเด้อที่ลงมาถามข่าวคนใช้ จ้า บ่เป็นหยังดอกอ้ายเรวตะ ถ้าจังซั่นลาวดีอยากถามอีกข้อหนึ่งแหน่ ถามข่าวเรื่องใดน้อ เอ้า อ้ายมีผู้มัก มีผู้ฮัก มีผู้ครองหัวใจไปซั่นดอก ว่าอยากถามมาจังซี้ซั่นดอกอ้ายเรวตะ มักลาวดีบ่ว่าติ เออ มักลาวดี พอจักเม็ดจักหน่อยบ่ ข่อยสิมาเรียนตกถังข้าวสารแต่ยาย เจ้านายมาบอกรักข่อยแหม เศรษฐีมาบอกรักแหม มักเพิ่นบ่แม่วาดเฮา โอ้ ยักหน้าเลยเว้ย มักเพิ่น ได้ความปะนะ โอ้ย มันสิเข้าท่าบ่ลาวดีเอ้ย ผู้หนึ่งเป็นกา ผู้หนึ่งเป็นหงส์ อ้ายมันส่ำแนวน้ำกา พี่มันแนวน้ำเหม็น บักหอยนาหน้าต่ำ ต้มสี่น้ำห้าน้ำ กะพอร้อนตั้งแต่ต้ม พี่มันแนวน้ำเหม็น เหม็นตายฮอดกระดูก แม่นสิตักตอนต้มแกงส้มกะเหล้ากุย จะสะเว้าหลายทออยากอายชาติเจ้าของว่าลาวดี เอ้า จนกะคนรวยกะคนกะคือกันซั่นตั๊วอ้าย สิไปยายอายหยังไทบ้าน อีกบ่โดนกะเซาซาง สำหรับเรวตา ลาวดีฮักสุดอกสุดใจพุ้นเด้พี่ ตามที่จริงแล้วแสดงว่าหัวใจเฮานี่ตรงกัน อ้ายกะมักลาวดีตั้งแต่พ่อมาส่งมื้อแรก เห็นปุ๊บกะรักปั๊บ ปันฮิตาชิพุ้นเลย เปิดปุ๊บติดปั๊บพุ้นแหละ อ้ายเรวตาเอ้ย ถ้าจั่งซั้นก็เว้าความในอกในใจให้ลาวดีฟังแหน่เปียงพี่ บัดนี้ ในนาทีที่เธอลำมาคุยนำยามค่ำลาวดีเอ้ย รักของเธอจั่งมีกรรม นางบ่ไขปองทาง ทั้งสิฮู้รถบ่มี ภาวะการแบบนี้จักสิเฮ็ดจั่งใดน้อ พ่อเศรษฐีบ่เอาเฮือนรถเปลี่ยนไปตั้งหลายด้าน ความสาบานทั้งสองข้างระหว่างลาวดีนางกับบ่าวน้อยผู้คนซื่อ ลานางเอ้ย เธอเป็นหงส์ที่สูงค่า ลอยเวหาเหนือเมฆ สิมาลงล่องเล่นนั้นปนเจือจีฝุ่นกา ลาวดี ให้เจ้าขึ้นไปห้อง หอปังทองคือเก่า คันพี่สาวและแม่ฮู้สิตีข้า บ่สำบายนานดอกนา พะนาง ที่ว่าเธอนี่มาคุยกับเรวตายามค่ำยามคืนแบบนี้ เดี๋ยวว่าพี่เพิ่นฮู้ แม่เพิ่นฮู้ เพิ่นสิฆ่าด่าตี ให้คืนสู่บ้านสู่เฮือนสู่ห้องซะลาวดีเอ้ย พี่เป็นห่วงเธอ เลี้ยงบัดนี้นะ นี่ละแม่นาง ลาวดีน้อยนะ คอยสวนปอนเอาใส่ โอ้ย รักสุดอกสุดใจ ไผสิฆ่ากะซ่างสิ้นบ่ยินลาย และดีนะ ซาศักดิ์ศรีบ่แม่นแนวสิกินได้ ลาวกับไทยบ่แตกต่าง ควายกะดีทอควาย ช้างกะดีทอช้าง จ้างเปียวให้เติมเกลือนะ ขึ้นมาซื้อซาสร้าง ตัวเขาเพื่องาน เกิดอยู่ดินแดนพา ป่าพนาแนวใหม่นะ คนของเฮาเลือกเกิดเองบ่มีใด กำให้มันได้ห้ามหัน อันความรักเขาขีดกัน แม่นฝันได้กะทอฝันแน่ พี่นางเอ้ย ภาษาโลกนี้นั้น กะคือว่าดอกสมมุติ จนลือรวยคือมนุษย์ บ่เซินดิน ใจไผมันประสงค์แล้ว เมืองสามแจวกะนั้นต่อ ผักปอลออยู่น้ำยังมีมือ ในปงเขียวนะ นางพวงไหลลากเดียว ปั้นไฟลัดกะยังพัง อุปมาคือด่าง นางลาวดีน้อย จิตใจป่องไหม้มาน ใส่ซ้ำเนื้อ วนกับคุณพี่ แม่นสิมีสิ่งกั้นตันหน้า สิค่อยปีนนะ โอ้ยเน้นหัวตราบใดฟ้ายังบ่สิ้น ดินบ่แตกเป็นผง ดงบ่กลายเป็นป่า ไฮ่นาบ่แสนแจ่ม กกสาแบงบ่กลายเป็นกกพร้าว ลาวกับไทยยังเที่ยวท่องแม่น้ำของกันตันหน้า นางลาสิคอยลอยนะ อ้อยยังหวาน อ้อย น้องบ่ปล่อยพี่ชายนี้ ลาวดีบ่ยอมหยุด สิมุดให้จนตัวมอย ควายบ่มีนอเขาคืน พ่อสั่งเขาร้องบ่เอากับคนอื่น ยากปานใดกะสิปืนแน่ ยากปานใดกะสิบืน ปืนกระสุนลูกโม่บ่เปิดเกียง สิเสี่ยงตายนะ พี่นางเอ้ย ปล่อยให้พ่อแม่หาย ปล่อยดาสิทนอด ลาวดีบ่ยอมพูด ซื่อตรงไปส่งหายนะ ตายก็ตายอยู่กับเจ้า น้องบ่เอากับคนอื่น ทุกข์ปานใดกะสิบืน ปานใดน้องสิสู้บ่ยอมถอนนะ กะทางมนต์นั่นละเด้อนะ บัดนี้จะได้กล่าวถึงหน้าที่ของ ลงสอง ใส่เป็นน้ำสายไว้อะ เอาเอโคออก ลง เทส เอาเสียงแห้งๆ หนึ่ง สอง สาม สี่ บัดนี้จะได้กล่าวถึงหน้าที่ ห่วย มาสั่งว่า แจ็คตัวนี้คือยังซื้อ มันแจ๊ด รวมทั้งแจ็คทั้งสายก็ยังซื้อเป็น 700 กว่าบาท เพิ่นมันสิมากี่กากเดียว มันแจ๊ดๆ อยู่ไหม มันบ่นิ่ม เอา ถอดไป เอาลองมาดู หนึ่ง สอง โอ้ย สกัดดาวรุ่งที่นอนเนาะ ก็รู้สึกมาบ้านน้องกรุงสวรรค์ ย่านบ่ได้มาอีกอยู่ โอ้ย บ่ลาแล้ว แม่ใหญ่เขาบ่เฒ่าดอก บัดนี้จะได้กล่าวถึงหน้าที่ของนางคหปัตตนี เมื่อนางคหปัตตนีรู้แน่ชัดว่าลีลาวดีมีสัมพันธ์กับเรวตะ จึงเรียกเข้ามาสู่ที่ใกล้ จึงพูดขึ้นว่า ลีลาวดีเอ้ย มานี่เบิ่งดู เป็นจังใด แม่มีเรื่องอยากถามเจ้า เป็นจังใด เรื่องราวมันเป็นจังใด อยู่กลางค่ำกลางคืน คือบ่นอนวันสั่นขาอยู่ซื่อๆ ไปเฮ็ดหยังน้อ ให้แม่ถามแหน่เป็นหยัง ว่าจังใดน้อแม่ แม่มีเรื่องอยากถามเจ้า กลางค่ำ ถามเรื่องใดน้อ กลางค่ำกลางคืนนี่เป็นจังใด ก็จังลองไปหา เอื้อยเขาบอกว่าเจ้าลองไปหาเรวตะทุกมื้อทุกเว็น ไปเฮ็ดอีหยังอยู่หั่น เขาเป็นคนจัณฑาล สิไปเกือกไปกลัวอีหยังกับของเป็นหงส์ที่สูงค่า เบิ่งราคาเขากับเจ้าของแหน่นางเอ้ย แม่ ทุกข์กะคนรวยกะคน จนหรือไร้บ่ต่างกัน ลาวดีคิดฮักคิดมักอ้ายเรวตะเด้แม่ โอ้ย อย่าว่าเถาะเว้ย ยังสิมาเอาของพอปานนั้นนี่ด้วย โอ้ย ลูกคนมีเงินปานนี้ อย่าสิไปคิดยากเด้อเถาะเว้ย รับรองบ่ได้เสียบไม้ขายคืออย่างลูกชิ้นก็แล้วกันล่ะ แม่จ๋า เป็นจังใดก็ตามซ่าง เบิดผู้ชายในโจกโลกฟ้านี้ ลาวดีบ่คิดฮักคิดมักไผดอก นอกจากอ้ายเรวตะนั่นน่ะแม่ อย่าว่าจังซั่นเถาะนางเอ้ย แม่เลี้ยงลูกมาบ่ได้เป่าขึ้นใหญ่ขึ้นไข่คือลูกโป่งเด้ ส่วนสิเลี้ยงมา เบิ่งเขาก็มาเป็นคนรับจ้าง ให้มันได้ค่าดองแหน่ ค่าน้ำมงน้ำนมอีแม่แหน่ จักสิได้สาย กะเบิ่งกะมันแหน่ แม่หยังสิหากินกะม่อมปากม่อมท้อง เฮาจ้างเขา เขาก็จั่งมีเงิน มันสิได้ใส่เงินมาแต่งหยังขี้ไล่ ก็หาเอาคนส่ำกันแหน่ บัดนี้ นี่ละน้อง คันว่ามี อยากมีเคยคำรัด มีกำวิ่งข่าวพาดไปใหญ่เอ้ย หาบ่กินไก่น้อย พออยากปล่อยให้หาลงนะ อ้าว ในตอนนี้เพิ่นว่า ตายก็ตามมันแล้ว กันก็ตายตายแล้ว จอดย้อนบัดบินเนา โบราณสอนบอกเว้าละ คืออ้ายก็เตือนหลาย ลูกสาวทำไข่นา พอปันมากันว่าบาด ลืมอำนาจพ่อแม่เว้า บ่จับเว้ากันเจอจำละ ลูกสิทำไข่นา หากคุยไข่ละกินเบา บุกหลักนวลสวรรค์สาว ชาวประชากันเกินบ้าน สิจาเว้าดอกซ้ำยัง โอ้ย โพดว่า สั่งมันให้ พออยากตายให้แห้งแก่กันดีน้อม โพดว่าสั่งมันให้ อยากตายคนกันเสียซื่อ ต้องลองไว้ลงมือ คิดไกลเสียยี่ห้อตระกูลเจ้าดอกเขาสูง ลาคำเอ้ย ลานางเอ้ย อยากให้มีข้าทนาย จำไว้เดียวไม่ป่วยตาย โอ้ย กูมาเสียดายดี สิได้นมน้ำเลือดกูดีนม เสียได้ขึ้นกินผ้าอาภรณ์พร้อมดอกเครื่องสูงแน่ เหลือแฮงจุงแง่ใจเลี้ยง วางกินแฮงน้ำลูกกระดูกจอเก่งสร้างมาหอยละปัง โอ้ย พอแต่นาลีน้อย รุ่นหลังกูฟังเทศน์ อย่าสะเก็ดเดือดร้อนกันมาให้ใส่ขอบคุณเนี่ย เสี่ยวผัวเอาสู่สิบุญสู้ อย่าลืมเว้ากับพ่อแม่ เดือดดัง ไม่อยากแก่กูลัว เสี่ยวผัวจงเตือเศร้าสองเจ้าพ่อเมียเขาเนี่ย ลาคำเอ้ย อย่าสะทำตามลีลาวดี คนสินินดอกท่าทวงนะ แม่จึงควงคำห้ามเนี่ย ลาวดี เก็บแล้วให้เจอ อย่าไปเกี่ยวเกี่ยว สมพอได้กะสิได้ อย่าเป่าดวงแสวงหลักแก่นางเด้อ คิดให้ดีต้องให้ค่า สิยากใจบัดยามแก่ การเป็นสาวเป็นแส บ่ฮ้อนเป็นได้หลายเทื่อ เสือผู้เฒ่าอย่าเอาต่างดอกแต่ใจ ขอให้จำจื้อไว้ อย่าเป่าดวนแสวงหลัก อย่าทำตามลีลาวดี คนสินินทาทวงนะ แม่คิดของคำห้ามลาวดี อย่าไปเกี่ยวคืนเฮ็ดอีกครั้งเดียว มีสิขายเมียนเขียน ให้เก็บหัวนี้ ดอกนาลา ลานาง หล่าเอ้ย เทื่อนี้คันบ่ฟังสิตีฆ่าให้เมี้ยน เฆี่ยนให้เจ็บกว่านี้ ระวังไว้ คันบ่ฟัง อย่าเฮ็ดอีกครั้งเดียว บอกเทื่อนี้เทื่อเดียว อย่าเฮ็ดอีก เป็นแม่ย่าแม่ญิงจั่งใดสิมาเสลดแสลน แล่นลงกลางค่ำกลางคืนจั่งซั้น นี่ นี่ละแม่นาง แล้วแต่บุพเพสาม บุญสมทานขาด ได้ร่วม โอ้ย ข้าสิได้อยู่ร่วมแม่นแนงได้กะบ่แน่ นางมาดีหัวแจบแจ้งนะ แทงตลอด คุณดูละโสวะนังได้ลงมากต่อเรวตาอาย ความสัมพันธ์ที่มีไว้ในหัวใจอันแน่วนิ่ง แม่นางเอ้ย บ่ได้มอบเบิดทุกสิ่ง สงวนนวลและเนื้อบ่เสียแต้มแต่อย่างใด แม่ห้ามน้ำลาย จั่งใดสิห้ามได้ ยามเมื่อโลกมันหมุน บุญบ่พี ให้มันกะคงปันแต่เทิงฟ้านะ กะบอกเขาคือไปนะ ยิ่งขาดสายต้องมีคู่ บ่ได้เป็นคู่นอน ก็ได้เป็นคู่เว้าความหาว กำลังหายนะ คนบ่ตายจะต้องดิ้นนะ เลียดอยู่ปากกะยังคบ เมาและสาวพานคบ ก็ต้องจะดอกกันบ้างนะ บ่ ผิดทางบ่ ผิดศีล ขนาดของดอกที่อุ่น คุณแม่สิได้กับคุณพ่อ กะย้อนความรักนี้จั่งจำได้ว่าแต่งงานนะ แม่นางจ้างกะบ่เป็นบ้านนะ ถ้าหากข้าใส่พวกสาสาราศี กะทิ้งทางยังมีคุณนะ โอ้ว่ามันดา อยากทำตามเจ้าเกี่ยว แม่นางเอ้ย แต่ความรักมันหมุนเกี่ยว กุญแจคันยังแน่นสิหมายได้กะบ่หมายนะ แม่นางเอ้ย ถ้าสัตว์นี้บ่ได้อาย อายพี่เรวตา อีนางไตรสาลี ถ้าบ่มีน้อตนนายแล แม่นสิตายจัก 10 ครั้งนะ ถ้าหากเรวตา ยังอยู่คงดอกเกิดห่วง หากความรักดอกความห่วง แม่นผู้ใดสิห้ามได้แนงว่านะ ว่าให้ตายนั่นละเด้อนะ แม่นางเอ้ย น้อม ในตอนนั้นเมื่อลีลาวดีโต้เถียงกับมารดาของตนแล้ว ก็ถูกมารดาเฆี่ยนตีอีกตามเคย นี่ละลูกเศรษฐียาย โบราณเพิ่นยังได้เว้าต่อกันมา ลูกบ่ฟังความพ่อความแม่ ผีแก่ลงหม้อนรก เนี่ยครับ ปัตตานีเรา ด่าให้ลูกสาวลาวไปหาเล่นนำคนใซ้คนสอยว่าซั่น บัดนี้มาย้อนกล่าวถึงเรวตะ ขอย้อนลัดตัดนิทานลงให้สั้น ยิ่งนานวันนานเดือนเปลี่ยนกายหนี เรวตะผูกสัมพันธ์ลาวดี จึงถูกเฆี่ยนตีจากมารดา เรวตะสงสารเธออย่างเต็มที่ เพราะเหล่านี้เป็นต้นเหตุให้เธอมอง หนีดีกว่าให้เธอได้สุขสมปอง จะได้ครองสดใสในครัวเรือน เหินอยู่ไปก็ไม่ดี จะมีเหตุเนรเทศตนดีกว่า หมดปัญหาคืนหาพ่อไปหาแม่ผู้เลี้ยงมา แม่ลีลาวดีเอ๋ย พี่ลาจร ข้อยสิหนีจากผู้สาวได้ยาย ข้อยสิคืนบ้าน ข้อยสงสารลาวดี คันลงมาเล่นนำข้อยมื้อใด ขึ้นไปบ้านแม่ก็ตี พี่สาวก็ตี ลาวดีก็ไห้ ถ้าได้แม่ตีก็ได้ ข้อยก็สงสารลาว ข้อยเลยสิหนีคืนบ้านไปหาพ่อหาแม่ข้อยดอกยาย เรวตะเขียนจดหมายฝากถึงที่ ฝากทาสีไปให้เธอในภายหลัง โอกาสดี ให้เขาเล่าสู่เธอฟัง กำชับสั่งนางทาสีหนีกลางคืน เงินเดือนก็บ่ทันออกเด้ แม่ใหญ่วาดเด้ ข้อยลักหนี ข้อยสงสารผู้สาว ว่าสิรอให้สิ้นเดือนก็บ่รอดอก สงสารเพิ่นแฮง มาส่งค่ารถเด้อ บัดนี้ อย่าฟ้าวหงอยเหงาง่วง โยมทั้งปวงให้ฟังก่อน แม่ใหญ่เอ้ย เพิ่นบอกว่า ไผผู้มาฟังเทศน์นั่งเหงานอน สิได้เกิดเป็นนกเขา โบราณเฒ่าเพิ่นว่ามา โบราณว่า บ่แม่นข้อยว่าเด้ ไผฟังเทศน์นั่งก้มหน้า สิได้เกิดเป็นบักหอย พะนะแม่ใหญ่ ถ้าคุยกันยามฟังธรรม สิได้เกิดเป็นนกนั้น หมู่สาลิกาเอี้ยง มัวแต่เถียงกันวน ทั้งกกไฮ่อยู่กลางไฮ่ ไผผู้มาฟังเทศน์นั่งอิงเสา นั่งเก้าอี้ สิได้เกิดเป็นขี้เกียม กับแจ้อยู่เลาะฟ้า โอ้ หลายตัวอยู่เว้ย นั่งโลด นั่งโลด บ่เป็นหยังดอก ข้อยก็ว่าไปซั่นละ ไผผู้มาฟังเทศน์ นั่งเคี้ยวหมากจั่งซี้ ตายไปแล้วก็สิเกิดเป็นโรงสีน้อย คันผู้ใดมาฟังเทศน์ นั่งสูบยาจั่งซี้ ตายไปแล้วก็สิเกิดเป็นเฒ่าแก่โรงสี คันแม่นพระองค์ใดมาเทศน์ นั่งเคี้ยวหมากเทิงธรรมาสน์ นั่งสูบยาเทิงธรรมาสน์ กินกาแฟเอ็มร้อยเทิงธรรมาสน์นั่น ตายไปแล้วมา มาดีในสาบเขาเลวตาผู้เมา ในลักหนีจากข้อย จดหมายน้อยส่งใส่มือ นะ กะบ่เป็นมือนะ เพราะว่าอยู่วันตาย อ่านจดหมายยามใด กะฮ่ำไห้ยามนั้นนะ สายสัมพันธ์ที่มีไว้ เลยมีอันเป็นไปนำได้ดอกไกลห่าง บุญบ่สมปลูกสร้างก็เลยห่างจากจรเนี่ย พี่นางเอ้ย สร้างเป็นคนใจเหี้ยม หนีไปเอ้ย บ่บอกสร้าง จักพี่เคียดดอกอีหยัง จักบ่เอิ้นสร้างน้อง บ่ให้ลองว่าคิดเห็นนั่นละนะ พี่ จากนั้นเรวตะก็ออกจากบ้านของลีลาวดีกลับสู่บ้านของตน เมื่อเรวตะออกจากบ้านลีลาวดีแล้วกลับสู่บ้านของตน จะพบพ่อกับแม่หรือไม่เป็นประการใด ข ขอตัดตอนฮ้อนบั้นหันเข้ามาคือบักปิ่น ผู้ฟังเอ๋ย คนอยู่ในแดนดิน พรหมลิขิตขีดเส้น สิเห็นพ้อพบกัน เรวตะวันนั้นได้ถือเพศเป็นพระ ใช้ความเพียรมานะ ผ่านมาพรรษา 5 อุกอุราหัวใจวุ่น คิดถึงคุณปิตุเรศ ออกจากเขตวัดตั้ง ก็เลยมุ่งขึ้นสู่เหนือ ไปจนเพลียย่างจนล้า เห็นกระท่อมอยู่ปลายนา ทางหน้าพร้อมสิค่ำ เรวตะจึงไปขอพักนำ ถามพ่อใหญ่ผู้อยู่เฝ้า ก็เลยฮู้ว่าพ่อโต เทศน์ต่อกันนี่คือกับลูกโซ่ ได้บวชพ่อพันธุมะ เรวตะแสนดีใจ บ่ห่วงใยอันใดแล้ว ในหัวใจผุดแผ้ว บ่มีแนวสิเป็นห่วง ส่วงบ่ปานว่าไข้ยามเมื่อได้ถืกยา จับหัวกลอนท่อนไปหน้า พาพระพ่อพันธุมะออกภิกขาจารบิณฑบาตทุกเขตที่ ในตอนเช้ามื้อนี้ล่ะคุณโยม บิณฑบาตอยู่ในกรุงสาวัตถี ลาวดีผู้เลิศล้นนิมนต์ขึ้นไปนั่งฉันพะนะแม่ใหญ่ ถามไปทุกซอกซั้นจึงฮู้ว่าเรวตะใช้ความเพียรเป็นพระ อยากปากจ๋าดอมเว้า ฟังเอาเด้อกะโยมเฒ่า พระมาเห็นแม่ออกสาวหัวใจร้าวมันสิเน่า ลาวดีก็สิเป็นผู้เว้าความเข้าที่ผ่านมา ซั่นแล้วล่ะแม่ใหญ่ ลาวดีได้ทราบฮู้ เก่าเข้าหลัง เดี๋ยวนี้ยังบ่ทันตาย ได้ขูดผมนอโกนคิ้ว เดินตามทางพระโคเลี้ยว เพชรสีทองในห่มหัว หลวงพี่เอ้ย บุญสลายจังได้พ้อได้เห็นหน้า ว่าตอนค่ำเนี่ย มีเตียนฮอดเพิ่นมา 10 ปีละ 20 ปีล้ำจังเห็นกวางมายามมาง บาดว่าเขาขึ้นเล่าจังเห็น เจ้าดอกเทื่อเดียวนะ พี่นางเอ้ย เพิ่นมาเที่ยวทางยืนนะ เดินคนทางย่างคนที่จากกันเหินโดนปี โลกมันกว้างจังขอบดงแม่นไกลได้ก็บ่ไกลนะ อ้าว สมโพว่า ข้าสิทุกข์บ่ฮอนมีขาด สิมีบ่ฮอนทุกข์เทพประทานแต่เทิงฟ้านะ ข้าได้มาเจอหน้า กะโลมาบ่เป็นอื่น ลาวาแดนสนสดชื่น ลาวาดีแสนสดชื่น พอปานยืนอยู่ฟากฟ้าได้เห็นหน้า หลวงพี่มานั่นละเด้อ พี่นางเอ้ย น้อง ยายเอ้ย เดี๋ยวนี้ผู้บ่าวข่อยลักหนีไปบวชเด้ยาย โอ้ย 10 ปีล้ำ 20 ปีล้ำ บ่เห็นไกลมาจักเทื่อ บัดเดี๋ยวนี้ข่อยฮู้แล้วว่าผู้บ่าวข่อยลักมาบวชยาย ก็มาอยู่วัดใกล้ๆ นี่ล่ะแม่ใหญ่ บ้า มื้อนี้เป็นจั่งใดก็ตามซ่าง ข้อยเอาข้าวไปจังหันจังเพลลาวแล้ว ข้อยสิลองถาม ลองจา ลองปาก ลองเว้ากับลาวเบิ่งจักบาดเบิ่งก่อนนะ สิเตาะผู้บ่าวจักบาดเบิ่งก่อนนะ ผู้บ่าวพระนี่แม่ใหญ่ มันสิคือบ่น้อ เอาลองเบิ่งเด้อยายเนาะ ข้อยสิลองเบิ่งเนาะยาย อันเป็นจั่งใดน้อล่ะค่ะหลวงพี่ ยังสบายดีบ่ แตะพัดไก่ไล่ถิ่น ซ่างบ่ส่งข่าวส่งคราวให้แหน่ แม่นไปค้างอยู่หว่างใดแล้วน้อล่ะค่ะหลวงพี่ ลาวดีเอ้ย ทางหลวงพี่ก็ยังสุขที่มั่นเสมอมั่นคือเก่า จิตหลวงพี่ก็อยู่พี้ ใจหลวงพี่ก็อยู่พี้ ไปพุ้นแต่ห่างคิงนั่นน่ะแหละ โอ้ อันล่ะ อุ๊ย อันเป็นจั่งใดล่ะค่ะหลวงพี่เอ้ย คันไปอยู่พุ้นนั่น อันแม่นคิดฮอดความเก่าความหลังแหน่บ่ล่ะค่ะหลวงพี่ โอ้ บ่เห็นกัน 5 ปีแล้ว อันยาย อย่าหยับไปไกลแล้วก็หยับมาใกล้ๆ กันได้เปียงล่ะค่ะ โอ้ย หลวงพี่ ยังห่างๆ กันนี่ นี่คือจั่งคนห่างคนไกลกันแท้ มันนั่งใกล้บ่ได้ ให้ขยับ ขยับ ขยับเข้ามาสิ โอ้ย บ่ได้ บ่ได้ อยู่ห่างๆ วินัย อันหวงแนวใดค่ะหลวงพี่ ห้ามวินัยแนวใดค่ะหลวงพี่ อันเดี๋ยวนี้หลวงพี่ จ้า มาฉันข้าวบ้านเธอนี่ เธอถามถึงความเก่าความหลังว่าติล่ะ อ่ะ ก็แม่นล่ะค่ะหลวงพี่ เป็นจั่งใดล่ะค่ะหลวงพี่ ความเก่าความหลังอันใดล่ะวดี เอาความเก่าความหลัง ความฮัก ความมัก ความเก่า ความหลังน่ะจั่งใดล่ะคะหลวงพี่ ความเก่าความหลังสมัยหลวงพี่เป็นลูกจ้างเธอ เคยบอกว่าฮักว่ารักเธออยู่หลังสวนน่ะ จำได้บ่ว่าติ เอา ก็แม่นล่ะค่ะหลวงพี่ จำได้บ่ โอ้ย คันความเก่าความหลังนั่น เธออย่ามาหาลำเอาไฟตำแผลเก่าเถาะลาวดีเอ้ย แผลเก่าหายเหือดแห้ง อย่าทำให้เน่าคืน บัดนี้ถึงเวลาแล้ว อาตมาสิลาก่อน พรดีประเสริฐนั้นให้โยมได้ดังหวัง ฉันข้าวแล้ว หลวงพี่สิกลับวัดก่อนเด้อล่ะ เอา อันแม่นสิฟ้าวไปหยังค่ะหลวงพี่ แม่นสิฟ้าวไปหยังล่ะค่ะหลวงพี่ อันหลวงพี่มีความสำคัญต้องฟ้าวกลับวัด สิฟ้าวไปหยังไวแท้ ฟ้าวไปหยังแท้ๆ ล่ะค่ะหลวงพี่ มื้อนี้มันเป็นมื้ออุโบสถ เป็นวันพระ อ๋อ เป็นมื้ออุโบสถ หลวงพี่สิฟ้าวไปลงอุโบสถ หมู่เพิ่นสิถ่า หมู่เพิ่นสิครอง อ๋อ ว่าสิไปลงอุโบสถ ว่าซั่นติพระเจ้าค่ะหลวงพี่ แม่น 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 ลงสังฆกรรม จักข่อยจักสิเว้าจั่งใดกับพระดอกแม่ใหญ่ ลงสังฆกรรม อันบ่เคยมีผู้บ่าวเป็นพระจักเทื่อเนาะ ก็เทื่อแรกนี่ก็ได้ ผู้บ่าวเก่ามาบวชก็เป็นผู้บ่าวพระก็บ่เป็นหยังดอก จ้า เว้าได้อยู่ ก็บ่เป็นหยังดอกค่ะหลวงพี่ แต่ว่ามื้อหน้าคราวหลังนั่น อันมาฉันเพลพี่เด้อค่ะหลวงพี่ สิตำบักหุ่งไว้ถ่าดอก ตำปูตำกุ้งไว้ถ่าดอกค่ะหลวงพี่ เทิงเว้าเทิงยิ้มใจสิขาดแล้วข่อย อันอย่าลืมนะคะหลวงพี่เด้อ โอ้ ผู้สาวเก่าบ่เห็นกัน 5 ปีแล้วยาย ยุบหนอพองหนอไปเด้อเรวตาเด้อ โอ้ย กลับวัดก่อนดอกยาย ใจบ่ดีวะ บัดนี้ภิกษุเรวตาเคลื่อน เดินเฮือนเคลื่อนขึ้นที่ ขึ้นอยู่ไปก็บ่ดี ไฟแผลเก่าถูกขยี้ รอยแผลเก่าถูกขยี้ ฟ้าวฉันข้าวแล้วเล่านี้ ลาวดีลาหลวงพี่ขออำลา อย่าหาคนแต่เรื่องเก่านางเอ้ย จีวรแพรพี่สิเศร้า อันของเขาพี่สิมอง น้องอายุตั้งแต่น้องกับทั้งแม่นั้นมารดา โลกของโยมกับของพระมันห่างกันดอกไกลเยิน เดี๋ยวนี้นั้นทั้งหลวงพี่นี่สิเซาเดินเซาวิ่ง หยุดจริงๆ หมดทุกสิ่งนางเอ้ย หยุดจริงๆ หยุดจังๆ บาปบ่ทำกรรมบ่สร้าง ได้วางแล้วกุศลแนว บำเพ็ญเพียรแน่แล้ว ได้ตั้งต่อพระนิพพาน โลกสงสารในเมืองคนมันยังเห็นคอย ว่าแล้วถอยหลังดันกลับคืนสู่เจตวันกสันโอดอกทางเอา ใจหนึ่งห่วงทั้งผู้สาว ใจหนึ่งเพี้ยนว่าอยากม่มเลยสิล้มป่วยกะใจ คมอารมณ์ คมอารมณ์ก็บ่ได้สติยังนั่นเดียนเอียง เสียงนางป่วยนางจาบ่ห่างหูดอกพอดี คันคิดไปคิดมาว่าอยากหนีมันม่อมไปสงบอารมณ์ บำเพ็ญสร้างอยู่กลางป่า นี่ติเนาะเพิ่นว่าหวนสิเป็นราชาตีนบัดเป็นนอโม อยากอายเสื้อไผนี่ก่อน ว่าสิเดินทางห้องไปสี่เกียงแถลงสาร ฟังแต่ว่าสิบ่เป็นคนผ่านประตูความนั่นเข้าแกล้ง ว่าสิเซาเป็นแหลงหนักถุงแดงขี้คร้านย่าง นายปัดพาเดินทางนี้ไปค่าน้ำเต็มสดหนักหนาซ้ำกุลา อุปมาเบิ่งแล้วสดคือเรื่องของความรักทั้งหลวงพี่ว่าสิเซาบ่หมายมักฝ่ายผู้หญิงบัดมาเย้ย ของมันเคยมาแล้วแนวแผลเป็นตั้งแต่เก่า ว่าสิเซาคักแล้วดอกร้อยแป้วก็บ่หาย ลาววันดีเอ้ย เจ้าสังเฮ็ดบาปอ้ายล่อหลวงพี่เล่ล้วน เธอมากวนนาทีใส่ละลอกทางจนสีคุณ เดี๋ยวนี้นั่นทางหลวงพี่พร้อมเตรียมทุนสิไปฆ่าบัดเจอโจรเขาปล้นแยง เลยบ่เหลือบาทแบ่งทุนสิกล้าต่อกำไร ไฟความรักดับลงไปเพียงเล็กน้อย เธอปัดหาเอาฝอยขี้เกลือน้อยเข้ามาอ้อย เมื่อไฟเจอขี้ฝอย ไฟบ่ลุกก็ต้องบ้าประมาความรักน้องเข้าใจอ้ายบ่าวพี่ชาย กระแสรักเก่านั้นมันยังอยู่บ่ทันหมด ทั้งหลวงพี่ว่าสิอดบ่สนใจบ่ห่วงใยเธอน้อง หลวงพี่ลองดูแล้วสงบใจยังบ่อยู่ เดี๋ยวนี้นั้นรักของหลวงพี่เปลี่ยนจากรักทอผัวกลายเป็นรักทอฟ้า มันลักคักแท้ยาย โอ้ เปลี่ยนจากลักทอภูเป็นลักทอฟ้า มันเกินไปแล้วติ เลยสิบ่าแม่นป่วยตายนั่นดอกนา พะนางเอ้ย น้อม เมื่อภิกษุเรวตะกลับถึงวัดของตนแล้ว ไฟรักเก่าก็เริ่มเผาขึ้นในใจอีก จะทำอะไรก็ไม่ได้ ได้แต่กระวนกระวายอยู่บนกุฏิของตนก็มีนาการะครั้งนั้น เมื่อหลวงพี่เรวตะกลับมาถึงวัดเชตวันแล้ว ลาวดีก็ขยันส่งแกงกับนับแต่ของดีๆ ไปส่งหลวงพี่เรวตะ ในวันนี้ลาวดีก็ไปจังหันหลวงพี่เรวตะ พอท่านฉันเสร็จแล้ว ลาวดีจึงชวนคุยออกไปว่า อันเป็นจังใดเนาะล่ะค่ะหลวงพี่ อันกันสันข้าวสันน้ำสันปลา อันมันแซ่บมันนัวบ่เนาะล่ะค่ะหลวงพี่ มาอีกแล้ว แซ่บบ่จ้า นัวบ่จ้าหลวงพี่ ลาวดีเอ้ย กันฉันข้าวฉันปลาหลวงพี่ก็แซ่บก็นัวคือเก่านั่นล่ะ กินคำใดก็หลั่งลงได้ทั้งท้องก็ยังว่า จ้า ก็ยังว่า โอ้ย คันหลวงพี่สันแซ่บสันนัวจังซั่นแล้ว อันเป็นจังใดน้อล่ะค่ะหลวงพี่ อันแม่นคิดฮอดความเก่าความหลังกันแน่บ่ล่ะค่ะหลวง โอ้ย บอกถึงยิ้มไป เอาบ่ยิ้มได้จังใดเนาะ ก็คนเคยฮักเคยมักกันเนาะ มาวัดมื้อใดก็สิมาแต่ความเก่าความหลัง ความเก่า เอาก็ความเก่าความหลังนั่นตั๊ว บ้านเพิ่นไปวัดไปวาอยากได้บุญได้กุศล เจ้าของสิความหลังความหลังอยู่นี่เว้ย นี่ อันผู้ใดอยากได้บุญก็ให้เพิ่นได้บุญไปเปียง ก็ยังว่าลาวดีอยากได้ความรักเนาะ หือเนาะ ไอ้ยา อันความรักเธอมามื้อนี้อยากให้หลวงพี่สันจะเข้าแล้วแบบนี้ อยากให้หลวงพี่บอกจักคำ ก็แม่นล่ะค่ะหลวงพี่ บอกว่ามัก บอกว่าฮักจักคำเนี่ยว่าติ ก็แม่นล่ะค่ะหลวงพี่ มันบอกบ่ได้ เอา มันเป็นหยังคือสิบอกบ่ได้ค่ะหลวงพี่ เดี๋ยวนี้ มันคา มันคาแนวใดคะ คาวินัย ผิดวินัยตั๊วเนาะ เอา คาวินัยว่าซั่นติ แม่น คากไว้ก่อนค่ะหลวงพี่ โอ้ย คากจังได๋ บ่แม่น เอา น้ำหมาก กะคากไว้นั่นก่อนค่ะหลวงพี่ คากวินัย เอาคากไว้นั่นก่อนค่ะ วินัยมันเป็นกฎข้อห้าม เป็นระเบียบของพระจะต้องประพฤติปฏิบัติ เอาวางไว้ก่อน อย่าถือหลายมันหนักค่ะหลวงพี่ มันวางบ่ได้ วินัยห้าม อย่าด่วนถาม คันมันวางมันโป่งได้คือกะต่าหมาก ข้อยก็สิบ่ขึ้นบ้านแล้วมื้อนี้ ข้อยสิ คันเว้าจังซั่น เว้าไปเว้ามานี่ ลาวดีเว้าดีนำ หลวงพี่ก็บ่เว้าดีนำ ก็ว่าคาตั้งแต่พระวินัย พระวินัย พระวินัยน้อยเดียว พระสงฆ์เป็นแล้วก็ยังสิเป็นพระวินัยอีกอยู่ นิดเดียวก็เว้าบ่ได้ น้อยเดียวก็เว้าบ่ได้ เว้าบ่ได้เลยติค่ะหลวงพี่ โอ้ย อันนี้หยับไปไกลหลาย ก็หยับมาใกล้ๆกันได้อยู่เนาะ บ่ได้ บ่ได้ หยับใส่จักบาทเบิ่งก่อนนะ อย่าหยับมาใกล้หลาย เอาละ เอาละ ส่ำนี้ละ อันมันเป็นจังได๋ค่ะหลวงพี่ คันจังซั่นหลวงพี่ก็ซังลาวดีแม่นบ่ล่ะค่ะหลวงพี่ หลวงพี่บ่ได้ซัง หลวงพี่เว้าได้ส่ำนี้ล่ะ อย่าส่อคักหลาย อกหลวงพี่สิแตกตายก่อนเถอะล่ะเว้ย นี่ สิอกแตกตายได้จังได๋ ยามนั้นคือว่าบ่ฮักบ่มักซั่นน่ะ หลวงพี่บอกบ่ได้ แม่นบ่ วินัยห้าม อย่าต้องถาม วินัยแนวใด ข้อใดค่ะหลวงพี่ กลับบ้าน กลับบ้าน อย่ามาส่อ อย่ามาเว้าอยู่นี่ไป บอกคำหนึ่งก็ไล่ สองคำก็ไล่ คันจังซั่นก็บ่ต้องไล่เด้อล่ะค่ะหลวงพี่ ลาวดีสิไปเองดอก วัดวานี่บ่แม่นบ้านลาวดี ลาวดีก็สิบ่อยู่ดอก ไปก่อนเด้อค่ะหลวงพี่ บ่ต้องไล่เด้อค่ะหลวงพี่ ลาวดีสิไปเองดอกค่ะหลวงพี่ คนใจจืดใจดำ ไปก่อนเด้อค่ะหลวงพี่ รีบกลับคืนเมือบ้านพุ้นน่ะ เกินเวลาแม่สิด่า เว้าอยู่วัดอยู่วาอีกจักหน่อย ผู้อื่นรู้ศีลหลวงพี่สิด่างดำ เดี๋ยวนี้ค่ำมากแล้ว เธอต่าวคืนกลับ อาตมาก็สิไปจำวัด หมู่สิมองทางฮ้าย หนีไป รำคาญเว้ย บ่ต้องมาไล่ดอกค่ะหลวงพี่ ลาวดีสิไปเองดอก สั่งลาก่อนเด้อค่ะหลวงพี่ วาสนาลาวดีมันน้อย บุญสมภารลาวดีเนี่ยมันต่ำ ฮู้ว่าต่ำแล้ว ก็สิไปเองดอกค่ะหลวงพี่ ลาก่อนเด้อค่ะหลวงพี่ คนใจดำ ไปก่อนดอกแม่ใหญ่ ข้อยว่าคนนี้เคียดให้ข้อยว่ายาย เป็นจังซี่บ่แม่ใหญ่วาด สมัยเป็นสาว เป็นคือลาวดีนี่บ่ โอ้ย คือกันคักเนาะยายเนาะ อันซี่ล่ะแม่ญิงน่ะ คันเขาบอกว่าบ่มักบ่ฮักว่าซั่น หนังหน้าเพิ่นเข่งอิงติ้ง ปานหนังกองน้องพอด กองเพลถืกแดดก็บ่ปาน คันเขาบอกว่ามักว่าฮัก ไอ้จักว่ายิ้มจักว่าหัว คือกันนี่ล่ะลาวดี บัดนี้ผู้หญิงเอ้ย ยามงอนเหงา พอปานไล่แมงเงา งอนงำหน้าแดงกำ ลาวดีเอ้ย ย รักของเธอจึงมีกรรมอุปสรรคกีดกั้นให้เธอเศร้านั้นง่วงเหงา ลานางเอ๋ย คันหลวงพี่สิบอกว่ารักเจ้ากะย้านเก่านั้นเสียศีล นึกอยากกินแกงบอน บัดเมื่อกินยันคันลิ้น แนวมือถือสากกิน ปากผัดว่าถือศีล ย้านดินฟ้าเปิ้นยันตื่ม อดีตเก่าบ่เคยลืม ทั้งหลวงพี่ปากบ่ได้อยากอายฟ้าเจ้าพ้องดิน ซ้ำว่ากินสิ้นแขกข้างประแจปากบ่ลั่น นางเอ๋ย ซ้ำว่ากินสิ้นสร้างข้างกระด้างปากบ่เป็น บ่แม่นของเว้าเล่นประเด็นแห่งภาษารัก เธอบ่ดูดีคักเบิ่งจีวรของหลวงพี่ สีของเธอกับสีอ้ายมีความหมายไปคนเงียรักเต็มอกอยู่บ่แพ้ขึ้นจาเว้ากะส่วนเสีย ลาววันดีเอ้ย เกลือบ่เข้มเขาเจือนว่าน้ำย้อม กันนิกาบ่หวยหอมเขาเจือนดอกฝรั่ง วังบ่มีหมู่แข่สะโดดสอนบ่อยู่คง สงฆ์บ่ถือศีลมั่น ดูดวงจันทร์บ่พ้นหมอก บอกรักเธอแล้วอักแล้ว อันชาวบ้านบ่เชื่อถือ สีดำๆ นั่นเพิ่นเอิ้นว่าสีมือ สีขาวๆ นั่นเพิ่นเอิ้นว่าสีไข่ สิ่งที่ร้อนก็คือไฟ สิ่งที่เย็นก็แม่นน้ำอยู่ในสร้างนั้นอ่างหิน หลวงพี่หวังยังสิ้น เธอปัดเรามาขัดอาตมา เรวัตแม่นสิตายก็ทนกัน อัศจรรย์ใจเด อัศจรรย์เป็ดเด อยากง่อยคอขึ้นซ้อนไก่ ตีนเปียมเปีย ตีนเปียมเปีย สิปิลขึ้น กำบ่ไหวนั่นดอกนา พะนาง นี่ละเนาะ ภิกษุเรวัตตา ภิกษุก็คือผู้เห็นภัยแห่งจิตไป ปัดแห่งกุ้มถืกโจรปล้นแย่งผ้าเหลือง โจรการเมืองโกงกินบ้าน อันธพาลปล้นพวกภัยโจร ความรักปล้นหัวใจ โจรจังไรปล้นพี่น้อง บ่มองสิ่งเบิ่งตระกูล แห่งจิตไปเป็นแห่งวุ่นที่นี่วุ่นวายหนอ เสือกสะบอยมันหาย สวงบุรากระใจแป้ว ศึกสะเปงไม่วาดไม่ยากแต่เฮ้ยมื้อนี้นะ ศึกเลย เอาเงินมาซื้อกางเกงมาจัก 200 มา ศึกออกไปกินแหว หัวมันแจวที่มันยิง ผู้หญิงเอ้ย คันบ่อายพี่น้อง บ้านหนองกุงใต้นี่สิศึกซ้ำ อายโยมไว้สิศึกก็ได้ บวชหลายพรรษาแล้วเว้ย เป็นจังใดก็โยมเฒ่าหนักหรือเบาพวกเจ้าว่า สมคนลือคนซาว่าเป็นดาวระยับฟ้าแสงจ้าทั่วอีสานแน่บ่นอ อดสาฟังหากสิพ้อดอกโยมพ่อบ่อนมันจัง บัดนี้มากล่าวถึงนายทหารวังออกล่าโจรคนร้าย จับเอาชายที่เคยปล้นเจ้าปัดเสนที่โกศลเป็นคนออกคำสั่ง ข่าวไปถึงในวังว่าพวกโจร 500 ได้ถอยล่าบวชพระกัน เชตวันวันนั้นมีโจรใหญ่เรวตาทหารวังจับศึกมาแห่ประจานประหารฆ่า ขึ้นหลังล่าแห่ตามบ้าน นั่นเป็นกฎบนเทียนบานประหารโทษแต่ครั้งก่อน ผ่านปราสาทบังอ่อนลาวดีเจ้าหล่อน ดึงลูกกลอนส่องปองเยี่ยมออกมาเยี่ยมฟอดู เว้าบ่กันนะลาวดี นี่ ลาวดีส่องปองเยี่ยม บนปราสาทหัวสูง เห็นแต่คนมุงดู พวกโจรนักเลงปล้น ทุกๆ คนหัวโลน บ่มีผู้แม้แต่น้อย เสียงคนสาปแช่งปล่อยดังลั่นทั่วนคร นี่ติหนอ เพิ่นว่ากรรมเก่าย้อน สนองตอบดอกคืนกลับ ถืกเขาจับตีตวน ใส่ขากะยังสวม ตัวว่ามันสิตายทีม กะดังไปดอกไก่ทิน สาดว่าคนหนักดอกแผ่นดิน ตายมื้อละ 7-8 ล้าน ในเมืองบ้านฮุ่งเฮืองนะ แม่นางเอ้ย โกงการเมืองโกงกินบ้านนะ ให้ก็คนขอทานปล้นจี้บ่เลือกที่ สาดว่าคนอ้อปี ทั้งสังคมให้เดือดร้อน ขนอนได้บ่อิ่มตา โอ้ แต่เลี้ยงเราไปนำ คนเนื้อที่อยู่ดอกหลังสุดมาคือเรวตา ลองพี่สันแท้นอนี้ เอายาย อันโจรแห่ตามบ้านน่ะ มาคือหลวงพี่ข่อยแท้นอ เบิ่งถ่ายถ้อยซะมาคือแท้นอ โอ้ยเด้น้อง แม่นอีหลี บัดเห็นแล้วนะ ทั้งสงสัยว่าบ่แม่นคนคือการมา คือโพดคักแท้แลนะ ผัดแม่นคือนะ หลวงพี่เอ้ย พี่เป็นสงฆ์ที่ยืนมั่น นั่งเที่ยงอยู่ในศีล ไผสิมาน้อเป็นโจร แห่ประจันตามบ้าน วันนี้สารเห็นแล้ว ยังคุยกันกับสารอยู่ น้อยเสียงดังเข้าหู ในท่าว่าสิประกาศ คันเลี้ยงเว้าดอกซื่อเสียง เลี้ยงลำดับฮอดเก่า บ่แม่นผีเทวตา คนที่ 10 ฉันสงสัย สิแม่นจริงมาหรือบ่นะ พอได้ยินคนเว้านะ คนที่ 10 ประกาศว่า คนที่ 10 นั้นซื่อเทวตา ลาวดีเกือบแม่นมวยกระเทิงฟ้าวนะ ได้เล่นพันนั้นละเดิมนะ นั่นคือลีลาวดี เห็นเขาแห่โจรมารอบหมู่บ้าน เพราะว่าโจรสมัยก่อนตามกฎมนเทียนบาน ก่อนที่เขาหลักประหารนั้น ขึ้นหลังลาแห่ตามบ้านนั่นเป็นกฎมนเทียนบานประหารโทษแต่ครั้งก่อน ผ่านมาปราสาทของลีลาวดี หมู่ก็ไปบอกเด้ อันมึง หลวงพี่มึงนี่สิเข้าหลักประหารแล้ว มึงจะมาหัวเต๋อหัวเตือนอยู่นี่ อีห่ามึง พะนะว่า โอ้ย บ่แม่นดอก เมื่อวานนี่กูไปสัน ไปเพลหลวงพี่ ได้ด่ากันกับหลวงพี่อยู่ สิมาเข้าหลักประหารมื้อนี้ได้จังได๋ ว่าซั่น พอดีเขาประกาศชื่อโจรมานำ คนที่ 1 2 3 4 5 นี่ประกาศโจรที่ 1 ที่ 2 ลาวดีก็เปิดหน้าต่างแอ๊ดออกมาส่องเบิ่ง อ่านไปชื่อคนที่ 1 ฮอด 9 บ่มีชื่อเทวตา คนที่ 10 ตามสงสัยสิแม่นจริงหรือบ่ พอได้ยินเขาเว้า คนที่ 10 ประกาศว่า โจรคนที่ 10 ชื่อว่าเรวตะ ลาวดีเกือบแม่นมวย ก็เลยฟ้าวแล่นพะลันลงจากปราสาทสั้น วิ่งเข้าพาฝูงชน ปากตะโกนนักเอิ้น เอิ้นว่าเรวตาอ้าย ว่าพี่เอ้ย คันพี่ตายรักของเฮาก็สิฮ้าง สองคนเฮาก็สิห่าง คันชีวิตอ้ายเรวตาอับปาง น้องก็อยู่บ่ได้ เว้าได้เพียงส่ำนี้ สลบล้มเท้าลง เมื่อลีลาวดีสลบลงดังนั้น ผู้เป็นแม่คือนางหาปัตตานีเนี่ย เห็นลูกสาวของตนเป็นกังวลต่อเรวตาเช่นนั้น ปัจจโท ความรักนี่มันปานนี้ ตัวมันรุนแรงปานนี้ติเหอ สงสารลูกเจ้าของ สลบลงกลางถนน ก็เลยฟ้าวแล่นลงจากปราสาทบ้านเจ้าของ แล่นอุญุอุญุอุญุ โอ้ คือสิอ้วนเนาะ แม่ใหญ่เนาะ แล่นอุญุอุญุ นำเงิน 80,000 ไปไถ่เรวตาออกจากหลักประหาร คันไถ่เรวตาออกจากหลักประหารแล้วก็นำมาไว้ที่บ้านของตนเหมือนเดิม เรวตานี่ก็บวชเป็นพระคืนตัวยาย มาอยู่บ้านลีลาวดี เรียกว่าผู้บ่าวอยู่กับผู้สาวคือกันเนาะ ผู้บ่าวอยู่นำผู้สาว มดกับน้ำอ้อยเด้อยาย คันยามมาเว้ากันก็เว้านำไปแหน่ เว้ากันไปแหน่ ตอดนำเขาปัตตานี ตอนรับขันหมากของสุวัฒนกุมารสืบต่อไป นิมนต์ข้าน้อย บัดนี้ ว่าสิมีเนาะเขยคำ บัดมีกำบิ่งเข้าพารักใหญ่เอ้ย หาบ่กินไก่น้อย พออยากปล่อยให้หาลง บุญบ่เคยนุ่งส่งมาเจอหลังคาบ้าน ว่าสิมีคนพาลมาเล่าเจอคนแก่ เหลือแข้งสมนกเครื่องอี ที่ไปงานบุญกะเวท ภาคพื้นเทศแลแล้วนะ คนเต็มกะบ่แถม เฮือนบ่มีกันฝาแอม เฮือนบ่มีฝาแอมกะมวยโจรเก่า ขึ้นยามเมืองบ่มีผู้นำ ราษฎรเกิดเดือดร้อน ถึงเขาดับยำ หญิงบ่มีผัวซ้อนละ โอ้ย คือเนื้อร้อนละ ปนหินแห้งแหบ่มีลูกตุ้ม เขาสิเอิ้นว่าสวิง หญิงบ่มีกันคู่ซ้อน นอนนำกันละ กันนอนผ่อนเกลือแฝง จิกินเก่งก็บ่มีเกลือ เฮากินกับเสียทองเนี่ย น้องสิคงกันค่อยทา ภิกษุเรวตา ภิกษุหนุ่มสำค่อยจุ่มดอกไม้กะลำต้นที่เหี่ยวตายเด้อนาง โอ้ย กูชายมีเต็มบ้าน พอปัญญุงอยู่เก็มป่า ถ้าพระสงฆ์องค์เจ้าเป็นไปเว้ากันบอกสอน แม่นี่อาบน้ำฮ้อนกันมา คนรู้จักดี กะไผว่าสององค์ขี้ กะกันสิเอาเมียสา อุปมาก็คือต่อเจนหล่อน บ่มีวันที่แตกจริง หลักความแม่นกันความจริง มันก็เป็นจังสัน นางสิทธาให้ยัง ไผว่าครั้งอยู่ต้นที่กลับกลายเป็นขี้สี พี่ก็คงสิเป็นปี บ่เล่ากลายเป็นกล้วย ผู้ใดว่าคอยที่กลายเป็นสร้างนกกายังที่กลายเป็นกันนกเจ้าเนียงที่เอาคู่สอน จงฟังตอนมีก้าวจาละคำ เอ้ย โอ้ย ให้ลูกมองเบิ่งฟ้า มันสูงกาจะเพียงใด บ้านเกินไปกินทานเพื่อปลาบัดฟ้า ส่วนลีลาวดีลาสร้างปลาทั้งที่ หวังอยากได้กับดวงที่ได้ยิน ที่กะคนได้ยินคนกะเว้า หวังทำบุญโอภาสอนแม่นไผหวัง ละเก้าจา อีนาง นาง ลีลาวดีเอ้ย มานี่เบิ่งแน่นาอีหล่าเอ้ย เจ้าเป็นจังใด ที่ไปเอากับผู้ใด แม่สิให้เจ้าแต่งงงแต่งงานเด้หล่าเอ้ย มีเศรษฐีมาขอไว้ เพิ่นมีเด้ล่ะ แม่ เออ แม่นสิให้ลาวดีแต่งกับผู้ใดล่ะแม่คะ แต่งกับสุวัฒนกุมาร ซื่อกะม่วนเด้ ชวนสนอ เป็นตาเอาแท้ๆ เด้ล่ะ ปานขุนช้างเพิ่นเด้ล่ะ หัวล้านอย่างดี บ่ บ่เอาดอกแม่ รวยก็รวยนะจ๊ะ บ่เอาจั่งใด ลาวดีถ่าหลวงพี่เรวัตะ สิถ่าจั่งใด ไผว่าพระเอาเมียได้เด้ เอ้า คันเอาเมียซุมอยู่วัดก็แล่นจากๆ ตะลูกแม่วิ ก็บ่แม่นว่าให้เพิ่นนั่นมาเอาลาวดีดอก สิจั่งใด คือว่าจั่งซี้ดอก ที่ลาวดีสิคอยถ่า บ่แม่นรอเอาพระ ให้เพิ่นสึกออกมาแล้วจั่งสิเอาดอกเป็นคู่ คันเพิ่นอยู่จนตายนะก็สิบ่เอากับคนอื่นเด้แม่ โอ้ย เพิ่นบอกแล้วว่าเพิ่นบ่สึก เจ้าสิเว้ากับคนอื่นจั่งใด บ่เว้าไปตาฮากแท้ ผู้หญิงบ่เอาผัวมาหาเว้าหาว่าได้แล้ว เขาก็เอิ้นอันนั้นเท่าละเว้ย เอ้า ก็ยังว่าถ่าพระ ถ่าพระเนาะ บ่ต้องถ่าเพิ่นดอก แม่น นั่นล่ะ เพิ่นสึกแล้วก็จั่งเอาซะตั๊วเนาะ แม่นบ่ยาย สึกก็จั่งเอา บ่ต้องไปถ่า บ่ต้องไปถ่า ก็ยังว่าสิถ่าสิคองเนาะแม่ สุวัฒนกุมารเพิ่นมาขอผู้ใดก็เอาโลด ห้วย ลาวดีบ่เอาดอกแม่ เอาเว้าเพิ่นก็มาขอแม่นี่ล่ะเนาะ ก็นั่นล่ะแม่ก็เอาโลด ลาวดีบ่เอาดอก มีหนึ่งมีสองก็แล้วแต่แม่เด้อ ลาวดีบ่เอาเด้อแม่ คันเท่านั้นบ่ว่าก็เอาอีกอยู่แล้วล่ะ ยันแต่เท่านั้นว่าท่านเด้ เป็นจั่งใดก็ตามซ่าง ลาวดีบ่เคยงึดบ่เคยง้อเรื่องผู้ชายนี่ งึดง้อตั้งแต่อ้ายเรวัตตาผู้เดียวเด้อแม่ แน่ บ่เคยงึดบ่เคยง้อผู้ชาย บ่งึดแต่เรวัตตา เพราะว่าเว้าแล้วกลืนน้ำลายเจ้าของ อีหยังก็ส่ำเก่าตั๊ว เรวัตตาก็สิคนคือกัน ผู้ชายคือกัน เจ้าอย่าว่าจั่งซั้น เฮือนเฮามีเท่านี้อีหล่าเอ้ย เนาะ เอาซะเนาะ บ่เอาดอกแม่ เป็นจั่งใดก็ตามซ่าง ลาวดีบ่เอาดอก ว้าย ยากปานใดลาวดีก็บ่เอา รวยปานใดลาวดีก็บ่เอา ยังว่าคิดต่อพระเนาะเหอะ พระเอาน่ะมันทุกข์ จะเอาเถาะเว้ย บ่ทุกข์ปานใดก็สิเอาคือเก่าล่ะแม่ เมื่อลาวดีได้โต้เถียงกับมารดาของตนแล้ว ลาวดีก็ไปวัดบุปผารามเพื่อที่จะคุยกับหลวงพี่เรวัตตะ พอไปถึงกุฏิเรวัตตะแล้ว ไปหาผัวมึง หากินข้อมึง บอก ลาวดีก็เรียกหลวงพี่เรวัตตะ แล้วก็นั่งส่วนข้างหนึ่งก็มีนักกาละครั้งนั้น เมื่อภิกษุเรวัตตะได้ยินเสียงสำเนียงหญิงทราบเป็นจริงว่าเป็นลีลาวดี จึงถามเธอออกไปว่า เธอมานี้เพื่ออะไร รีบกลับไปเสียเถิดหนา เธอมาตอนนี้ยามกลางคืน เดี๋ยวคนอื่นเขาจะเห็น จะเป็นเวรแก่หลวงพี่ กลับเสียทีลาวดี เธอมาตอนนี้ยามกลางคืน หลวงพี่ว่าจงกลับไป แม่นเจ้าฟ้าวผู้ตู่ปึงเติงมาหยังกลางค่ำกลางคืนแบบนี้ลาวดี อ้าว คือว่าจั่งซี้ดอกค่ะหลวงพี่ ลาวดีมีเรื่องสิมาเว้าให้หลวงพี่ฟังจั่งใดตั๊วล่ะค่ะหลวงพี่ มีเรื่องสำคัญสิมาเว้าให้ฟัง จ้า มีเรื่องสำคัญสิมาเว้าให้ฟังซั้นเด้หลวงพี่ กะสังบ่รอมาจั่งหันมื้อเช้า รอบ่ได้ดอกค่ะหลวงพี่ รอบ่ได้ เรื่องนี้รอบ่ได้แน่นอนค่ะหลวงพี่ โอ้ย คือว่าจั่งซี้ตั๊วล่ะค่ะหลวงพี่ มันสิสำคัญคักแท้ เว้ามามันเรื่องใดเดี๋ยวนี้ เรื่องเขาสิแจก คือว่าจั่งซี้ เขาสิแจกเงินดิจิตอลติ คือจั่งใด บ่ได้ดอก ลาวเซาแจกแล้ว เศรษฐาสิแจกเงินติ พ่อใหญ่เศรษฐาลาวเซาแจกแล้ว เรื่องใดซั่นน่ะ คือเรื่องจั่งซี้เด้อค่ะหลวงพี่ เรื่องจั่งใด ลาวดีสิคอยถ่าหลวงพี่สึกออกมาไปหาน้องผู้คอยอยู่ คอยไปโดนมากมื้อแม่นคอยได้ก็บ่เห็น เดี๋ยวนี้แม่เข็นเขี้ยวให้มีผัวได้พ้นผ่าน กับสุวัฒนกุมาร ลาวดีอดบ่ได้เลยมาเว้าให้หลวงพี่ฟังซั้นดอกล่ะค่ะหลวงพี่ แม่นหยังก่อ ว่าใหม่ดู อันแม่อยากให้เอาผัวตั๊วล่ะค่ะหลวงพี่ โอ้ เว้าง่ายๆ แม่สิแต่งงาน แม่นค่ะหลวงพี่ แม่สิเอาผัว แม่นค่ะหลวงพี่ เอาโลดเป็นหยัง เอาลูกเอาผัวซื่อๆ ก็สิมาบอกพระบอกเจ้าให้ฮู้จักนำพุ้นหรือ เอา ก็ยังมาคิดต่อพระเนาะเหอะ ไอ้หยา ไม่คิด มาบอกเอากัน อันบอกกันเอาได้จั่งใดก็ยังมาคิดต่อพระ ต่อพระ คิดต่อพระจั่งใด ยังว่าพระบ่สึก ห่วย มีผู้มักผู้ฮักเจ้าก็แต่งงานกับเขาไปโลด หลวงพี่บ่สึก บ่สึกแท้แน่นอนแม่นบ่ค่ะหลวงพี่ หลวงพี่มาถูกทางแล้ว หลวงพี่บ่สึก คันหลวงพี่บ่สึกอีหลีก็แสดงว่าซังลาวดีแม่นบ่ค่ะหลวงพี่ อ้าว ให้เธอไปแต่งงานกับผู้ใดก็แต่งโลด หลวงพี่บ่ได้ฮักบ่ได้ซังผู้ใดดอก หลวงพี่คะ หลวงพี่ก็สิบ่คิดฮักคิดมักลาวดีจักหน่อยได้บ่ค่ะหลวงพี่ คันหลวงพี่ฮักหลวงพี่มัก หลวงพี่ก็สึกไปแต่งงานกับเธอแต่โดนเอาตั๊ว สิถ่าโดนปานนี้ติ ห่วย มาบอกเป็นตาซังแท้พระอันนี้แม่เนาะ เว้าเรื่องจริง พูด เห็นแต่หลวงพี่กาโตะแล้ว คันสิเป็นจังซี่ กาโตะทางใดอีกล่ะ กาโตะเนี่ยสันเขื่อนนั่นน่ะ บ่เห็น โอ้ มันดังตัวน่ะ กาโตะสันเขื่อนนี่แหม กับการเติมการเตงน่ะ ถ้าจังซั่นน่ะหลวงพี่ ลาวดีสิเปลี่ยนชื่อดอกค่ะ เปลี่ยนชื่อหยังล่ะล่ะ เป็นสาวพรค่ะหลวงพี่ สาวพร บ่เห็นติข่าวนั่น สาวพรนั่นน่ะ ถ้าจังซั่นหลวงพี่บ่สึกอีหลี ลาวดีสิกลับก่อนเด้อค่ะหลวงพี่ เออ สิไปแต่งงานแต่งการก็ไปโลด หลวงพี่ไม่สึก ไม่สึกและไม่สึก บ่สึกอีหลีแม่นบ่ค่ะหลวงพี่ บ่ บ่ บ่สึก บ่สึก คันซั่นกลับก่อนเด้อล่ะค่ะหลวงพี่ ไปก่อนเด้อล่ะค่ะหลวงพี่ บ่แม่นไปอีหลีติยาย เอิ้นไม้ข่อยทำไม คือขาวจันทร์พาน คือลูกเก๊กแท้วะ ลาวดี ก็ยังบอกว่ามักคิดต่อพระ คิดต่อพระ พระประคิดเป็นจังซี่ กลับมาก่อนล่ะ กลับมาก่อน อย่า แม่นหยังค่ะหลวงพี่ หลวงพี่มีแนวสิเว้ากับเธออยู่ แม่นหยังคิดหยังล่ะค่ะหลวงพี่ แม่นหยังสิเว้าหยังนำล่ะค่ะหลวงพี่ หลวงพี่บ่มีธุระกับลาวดีแล้ว ลาวดีก็สิกลับซั่นตั๊วเนาะ แม่นยาย โอ้ย อย่าฟ้าว อย่าฟ้าวเคลียร์กันคักหลาย เอาคุย เดี๋ยวลาวสิกลับบ้านอีหลี ข่อยสิบ่ได้เว้าลาว มาวัดมาวาก็นั่งพอให้ดากอุ่นก่อนแหน่ อย่าสะฟ้าวคักหลาย เอาบ่ฟ้าวจังใดล่ะค่ะหลวงพี่ สิฟ้าวไปหยังก็ว่า เอาก็สิฟ้าวกลับไปแต่งงานจังใดเด้อตั๊วล่ะค่ะหลวงพี่ แต่งงาน แม่น แต่งกับผู้ใด สุวัฒนากุมารค่ะหลวงพี่ แต่งมื้อใด แต่งแม่นมื้อนี้ล่ะ โอ้ย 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 โอ้ แต่งบ่ได้ ศูนย์ แต่งบ่ได้ เว้ย แต่งบ่ได้ดอกลาวดี มันเป็นหยังคือสิแต่งบ่ได้ค่ะหลวงพี่ ก็คือไล่ลาวดีออกไปแต่งงานแต่โดนแล้วบ่แม่นติค่ะหลวงพี่ เดี๋ยวนี้เธอสิไปแต่งงานเดี๋ยวตอนนี้บ่ทันได้ เดี๋ยวนี้มีผู้มักผู้ฮักเจ้าอยู่ เพิ่นบ่กล้าปาก เพิ่นบ่กล้าเว้า ผู้ใดค่ะ เจ้าสิไปแต่งงานหนีจากเพิ่น ผู้กำลังมักกำลังฮักเพิ่นอยู่นั่น เพิ่นบ่กล้าปากกล้าเว้า เจ้าสิบ่สงสารเพิ่นบ่ สงสารแนวใดค่ะหลวงพี่ คันบ่ สงสารหน้า สงสารแข้วว่องแน่ล่ะเอ้ย สงสารตามองกล้องสองเบื้องปากบ่เป็นแน่ล่ะ แม่นจักผู้ใดสิมาฮักมามักลาวดีดอก เจ้าอยากฮู้ อันบางหนึ่งเนี่ยก็ไล่ลาวดีหนีแล้ว คนที่ลาวดีฮักก็ได้ เจ้าอยากฮู้บ่ว่าผู้ใดมักเจ้า อันแม่นผู้ใดจ้าหลวงพี่ คันผู้ใดเว้านำลีลาวดีอยู่ในขณะนี้ก็สิแม่นผู้นั้นล่ะ อันแม่นบ่ค่ะหลวงพี่ อันครับ ครับ หลวงพี่นี่ล่ะ อันแม่นบ่ค่ะ โอ้ เออ เออ หลวงพี่นี่ จังซี่แน่แม่ จังสมว่าเป็นผู้บ่าวลาวดีน่ะเนาะ เออ อันจังซี่นะลาวดีเอ้ย จ้า คันเธอไปฮ้างขันหมากที่แม่เธอรับไว้กับสุวัฒนากุมารได้นั่น ให้เธอไปรอคอยถ่าอาตมาอีกจักหน่อยเด้อ อดสาคอยอยู่ถ่าสิสึกแท้อย่างแน่นอน เธอบ่ต้องรีบร้อน ให้รอก่อนจักระยะ พี่โอะอันหลวงพี่ พี่กับพี่โลดจ้า หลวงพี่ บ่ว่าดอก กะสิสึกจากพระบ่ให้เกิน บ่เกินเท่าใดค่ะหลวงพี่ 7 มื้อ 7 มื้อ เออ เจ็ดจริงๆ นี่ติล่ะค่ะหลวงพี่ เออ 7 มื้อจริงๆ เจ็ดแท้ๆ แม่นบ่ค่ะหลวงพี่ เจ็ดแท้ๆ เจ็ดแน่นอนแม่นบ่ค่ะหลวงพี่ เออ 7 มื้อ บ่เกิน 7 มื้อแม่นบ่ค่ะหลวงพี่ เอา บ่แม่นโรคประสาท 7 มื้อขึ้นสมอง อันนั้นแม่นเจ็ดหยังค่ะหลวงพี่ 75 น่ะ สิมาลงล็อกนี่ตัวว่าแล้วตัว โอ้ย พี่ก็ว่าไปซั่นน่ะ หลวงพี่ก็ว่าไปซั่นน่ะ จ้า บ่เป็นหยังดอกค่ะหลวงพี่ เอาไปถ่าหลวงพี่อีก 7 มื้อ พี่สิสึกไปเถอะ แต่งงานกับเธอเด้อ ลาวดีเด้อ จ้า ถ้าจังซั่นลาวดีกลับก่อนเด้อล่ะค่ะหลวงพี่ โอ้ย เอา สิลาได้ย้ายบ่เนี่ย จักโมงแล้ว แม่วาด ฮะ บ่แม่นบ่าย 2 กว่าแล้วติน่ะ สิลาสึกไปแต่งงานกับลาวดี ไป มาซื้อกางเกงยีนส์ซอยเด้อ บัดนี้เด้อ ผู้ละ 100 200 เด้อ นุ่งผ้าแพรดำสึกติ ย้ายผ้าบังสุกุลติ บัดนี้ ฟังกันมาโดนแล้ว ผู้ปวดเอวกะนาลา แม่ใหญ่เอ้ย ผู้ปวดขาโปรดพลิกด้วย คันเจ้าย้านนั้นเกี่ยวกิน โยมแม่เอ้ย เกี่ยวบ้านหนองกุงสวรรค์ใต้นี่ เฮากะดันดินนั้นบ้าบินเต็มทน หากินตายแต่ขาคน จงระวังเอาเด้อเจ้า เกี่ยวบ้านเพิ่นมีไว้แต่เกี่ยวข้าว ปลายฤดูบัดมันแก่ เกี่ยวบ้านเฮานี่แปลกแท้ ไปหาใหญ่ตั้งแต่ขา พลิกเรื่อยๆ โลดเถิดหน้า อย่าให้เกี่ยวมาก่อเด้อ คุณยายป้องกันเอาเองทอ จากลูกหลานนั้นมาแล้ว ปวดอดเอาเด้อแข้ว จงอดมันด้วยคำหมากให้เต็มปาก ผู้รู้อย่าแพงเด้อกันแก่นคุณ นั่งอยู่นี่ล้วนตั้งแต่วัยรุ่นนั่น พ่อแม่ไผกันได้ หากรุ่นตารุ่นยาย พ่อแม่คนทั้งสิ้น เจ้ารับศีลมาแล้ว คันปวดเอวก็ห้ามจ่ม บ่แม่นจีบข้าวต้ม อย่าไปแหย่หมู่หลาย เอาละ ยับโยกย้ายเข้าในเรื่องนิทานละ กล่าวหน้าที่พระเรวัตะมาไปกันตอนนี้ เรวัตะก็จึงว่า นี่ละเนาะ